ตอนนี้น้ำลงเนาะ น้ำลงก็สิใสเลยเด้อ ตอนน้ำขึ้นเนาะ มันก็สิขุ่นแหน่ บรรยากาศตอนนี้ชาวบ้านก็เดินทางกลับไปสู่งานต่อเนาะ หลังจากใช้เงินเบิด มาฝั่งลาวใช้เงินเบิดแล้วก็กลับไปสู่งานต่อ บรรยากาศที่บ้านท่าหนองเด้อ ฝากพ่อแม่พี่น้องเฮาเม้นกันเข้ามาว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่ เม้นกันเข้ามา ชาวบ้านก็อยากรู้เนาะว่าช่องยูทูบเฮาว่าไปฮอดไสแหน่เนาะ เม้นกันเข้ามาเด้อ ตอนนี้ก็เวลาก็เช้าๆ เนาะ ประมาณ 6 โมงกว่าเนาะ สิเข้า 7 โมงแล้ว บรรยากาศ อากาศเย็น มีลมแหน่ ก็อาจสิได้ยินเสียงคำหวาดเว้าค่อยแหน่เนาะ เพราะว่ามีเสียงลม แล้วก็นั่งเฮือได้พี่น้อง อยู่ลาวเอิ้นว่าเฮือเนาะ แม่น้ำโขง อันนี้เป็นวังใหญ่เนาะ บ่มีแก้งเด้อนี่ ไปฝั่งนี้ก็สิเป็นลอนอีก ฝั่งนี้ลอนเนาะ คนละลอน มาฝั่งนี้ก็ลอนคือกัน แต่ว่าเป็นคนละลอนเนาะ แม่น้ำโขงอยู่กลาง นี่ ตะเว็นกำลังขึ้น เห็นบ่พี่น้อง ตอนนี้ก็คนเริ่มเข้ามาทยอยกดติดตามช่องยูทูบคำหวาดเรื่อยๆ แล้วเนาะ คำหวาดก็ขอบคุณ ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนที่เข้ามากดติดตามช่องยูทูบคำหวาดเด้อ ถ้าคำหวาดเฮ็ดผิดพลาดออกมาแต่ละคลิปเนาะ ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน ถ้าว่าเฮ็ดบ่ถูกต้องเนาะ ก็เม้นเข้ามาติกันได้เนาะ เตือนกันได้เนาะ เตือนแบบว่าอยู่ในกรอบนี่เด้อ เว้าแบบสุภาพนี่เด้อพี่น้องเด้อ คำหวาดก็สิเก็บเอาไปปรับปรุงเนาะ ว่ามันผิดข้อใดแหน่ ข้อใดแหน่บ่ถูกเนาะ เม้นกันเข้ามาบอกคำหวาดได้เนาะ เพราะว่าพ่อแม่พี่น้องเฮาหรือว่าเอฟซีที่เขามากดติดตามช่องคำหวาดเนาะ ก็เป็นครอบครัวเดียวกันเนาะ ถ้าบ่มีพ่อแม่พี่น้องเฮาก็บ่มีคำหวาดมื้อนี้เด้อ เพราะว่ามีพ่อแม่พี่น้องเฮาเบิ่งคลิปให้คำหวาด คำหวาดก็มีกำลังใจถ่ายคลิปให้พ่อแม่พี่น้องเฮาเบิ่ง ตอนนี้ก็กำลังนั่งเฮือเนาะ เดินทางกลับไปสู่งานต่อเนาะพี่น้อง ฝากพ่อแม่พี่น้องเฮาเม้นกันเข้ามาเนาะ นี่น้ำโขงน้ำใสๆ นี่ ลมพัด เบิ่งแบบนี้ก็อาจสิเป็นทะเลลาวเนาะ นี่ทะเลลาว ใหญ่เติบได้นี่ นี่กว้างเติบ ใหญ่เติบ คำหวาดก็สิถ่ายบรรยากาศไปเรื่อยๆ เนาะพี่น้องเนาะ ถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ได้ยินอยู่บ่ อ้ายเพิ่นสิไปหาคนอยู่เด้ เพราะว่าสิไปเก็บเอาแต่ละคนแต่ละคนอยู่แต่ละท่าเนาะ กำลังมา สมาไกลแท้แล้วสิวะ มาพี่น้อง ต่อกันอีกเด้อ หลังจากคำหวาดได้ตัดออกเป็นบางส่วนเนาะ เพราะว่ามันยาวหลายคลิป เขาจอดฮับคนเนาะ คำหวาดก็เลยหยุดคลิปไว้ก่อน แล้วก็ตัดออกเป็นบางช่วงบางตอน ตอนนี้ฮับคนเบิดเรียบร้อยแล้ว คนมีอยู่ประมาณห้าคน ชีวิต ฝั่งนี้ ฝั่งนี้ปากเซเนาะ ปากเซรอนใหญ่แล้วได้ วิดบ้านดอนนะ ถ่ายเอาควายก็สิบ่เห็นดอกควาย ไปมุมนั้นมืด แดดส่อง น้ำใสคักเนาะ น้ำมันเห็นเด้ น้ำใสแบบน้ำทะเล ไปวะ อันนี้มันอันเนี้ย มึงบอกพาทอใหญ่ แต่ว่าทอหน้าแดงเรา สิบิดหางดอนตัวนี้เด้อพี่น้องเด้อ บิดหางดอนตัวนี้แล้วก็สิข้ามไปฝั่งนั้นเนาะ ไกลเติบได้นั่งเรือ ภาพบรรยากาศบรรยายเองเนาะพี่น้องเนาะ ภาพก็อาจสิบ่แจ้งแหน่ เอาตึงแหอยู่แก่ ฝั่งนี้มันสิมีแก่งเด้อ คนก็สิมีหากินใส่ไป มาฝั่งนี้ก็ฝั่งนี้กันนี่ ทะเลเลย พี่น้อง ต่อกันใหม่เนาะ คำหวานก็ถ่ายไปถ่ายมา โทรศัพท์ก็ยิงออกเนาะ สงสัยความจำเต็มเนาะพี่น้องเนาะ หาว่าเก็บเงินเก็บคำหลายเนาะ เงินออกในยูทูบ คำหวานก็สิหาซื้อหน่วยใหม่เนาะ เพราะว่าโทรศัพท์นี่มันก็เก่า มันก็นานแล้ว ฝากพ่อแม่พี่น้องเฮาเป็นกำลังใจให้คำหวานเด้อ หาเงินซื้อโทรศัพท์ใหม่เนาะ ถ่ายรูปสวยๆ ให้พ่อแม่พี่น้องเฮาเบิ่ง เพราะว่าโทรศัพท์หน่วยนี้กล้องก็บ่อยากแจ้งปานใดเนาะ คำหวานก็ซื้อนานแล้ว หลายปีแล้ว กล้องบ่อยากแจ้งปานใด ฝากพ่อแม่พี่น้องเฮาเป็นกำลังใจให้คำหวาน กดไลค์แล้วก็คอมเมนต์ แล้วก็เบิ่งคลิปให้คำหวานให้มันจบนี่เด้อ โฆษณาเข้าก็บ่ข้ามโฆษณานี่เด้อ เพราะว่าถ้าโฆษณาเข้า พ่อแม่พี่น้องเฮาเบิ่งให้คำหวาน มันก็พอสิได้เงินเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาข้ามโฆษณาก็บ่ได้เด้เงิน คำหวานก็ถ่ายมายาวเลยคลิปนี้เนาะ ก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณ ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน หรือว่าเอฟซีคำหวานเนาะ ที่เข้ามากดติดตามช่องคำหวาน คำหวานก็บ่มีหยังหลายเนาะ สิตอบแทนพ่อแม่พี่น้องเฮา มีแต่คำขอบคุณ ขอบคุณ คำอวยพรอวยชัยให้พ่อแม่พี่น้องเฮามีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเด้อ อย่าเจ็บอย่าจน ปรารถนาสิ่งใด